喂，大家好，我是 James， 欢迎来到 James 澳洲移民生活。拍片时间是8月7日星期六。今天呢，就是想首先多谢一些网友的留言，非常非常的鼓励性，多谢。我希望是我资讯是能够帮助到一些有需要的朋友。今天我们呢就想看一看公共交通工具。其实是延续上一次 EP33 那个片段，就是说喂，一年使多少钱。但今次我就说喂，如果我不买车，或者我是不方便揸车，或者我是留学生，我不想着买的这样。究竟坐公共交通工具可不可行的呢，这样又或者悭到多少钱呢。我们看看这个图呢，这个图就是说原来昆士兰呢，它是将黄金海岸、阳光海岸和布里斯班是分做8个区分，英文叫做 Zone。就你见到它是一个圆，即是以一个 Brisbane 市中心为一个中心点的。然后就是一个环一个环这样。它类似是计法有点像伦敦，或者有点像北京，计几多个环几多个环这样。当然就是说你越跨多的区分呢，咁收费梗係越多啲啦。咁佢究竟点计嘅呢，我先睇一睇佢收费先。根据官方嘅解释呢，就係话呢，你就係要将最高嘅数字减最低嘅数字，然后加一。咁我首先睇一睇，譬如呢我哋睇一睇第二个区分 Zone 2。咁假如呢你係住一啲环较多嘅区域叫做 Sunny Bank， 咁你想去市中心喎，咁样。咁点计呢，咁样好简单啦。咁二减一再加一。咁答案当然係二啦。咁收费几多呢，咁如果即使话我搭两个区分两个松，我睇下边。咁原来呢佢收费呢两个松呢係4.11。咁其实都唔係太贵嘅。咁如果有啲人返工嘅话，咁即係话大概一日呢需要8蚊左右。咁根据呢个图呢，就话呢如果你是在相同的区分呢，你只是需要给一个松的钱的。咁譬如你说我在 Sunny Bank， 去返 Sunny Bank 附近嘅，咁你只是需要给一个松。咁答案呢就是要几钱呢，就是3.37。咁亦都唔係太贵嘅。咁佢亦都有啲非繁忙时段。咁即係譬如话你唔需要做嘢嘅，你係可能晏啲出街，10点先出街，咁你3蚊都唔需要。咁至于最后尾个行呢，就话 single paper ticket。咁呢个呢系一啲一个好以前用开嗰啲纸嗰啲票啊，咁而家已经唔用啦。咁就係即係话如果你要用嗰啲票呢，咁佢会收你贵啲，因为而家用晒一种卡叫做 Gold Card。咁好啦，咁呢个收费好似好简单啦，係咪。咁我哋呢就係、是、原来有啲呢系 tricks 嘅，有啲呢就系唔系咁直接嘅。原来呢这个收费是基于就是说由一个点去另外一个点有巴士或者火车去到的。咁原来的情况就是说当大家都在 Zone 2， 或者大家都在 Zone 3， 是有没有直接车去到的。即是比如说我由 Sunny Bank， 我想去在西区西南区那边有一个地方叫做 Canmore。咁你说喂，咁如果同一个松同一个颜色的，咁我给3.00元就搞定的了。咁答案呢就唔係嘅。原来呢喺 Sunny Bank 呢一区呢係冇直接火车或者係巴士呢去到 Canmore。咁你又咁点呀，咁好多时呢你係需要呢係搭车或者搭火车直接去到市中心 CBD。咁嗰个计法就係2-1+1啦。咁答案就係二啦。咁另外由 CBD 呢你又要搭返车去返 Canmore。咁呢段佢就唔收你费啦，因为在返第二区。咁所以呢即使话你喺同一个区分，即使同一个颜色，你由 Sunny Bank 去 Canmore 或者其他地方，如果係冇直接车到嘅话呢，你係需要去市中心。咁所以个答案就係要两个松啦。两个区分，咁所以要4.几元嘅。咁我俾多个例子大家啦。譬如话我哋喺远啲嘅地方叫做 Binley。咁佢喺南区大概係距离市中心大概60-70。60K 左右啦，60公里左右啦。咁如果係边啲去另外一个区分喺西区叫做 Ipswich， 咁理论上同一个颜色喎，
咁是不是一个区分啊？咁答案咧就唔系嘅，因为咧喺边啲嚟讲咧系冇直接车系去到 Ipswich， 咁所以咧喺边啲亦都冇巴士去到其他地方嘅，你要搭火车一路去到市中心第一区，咁所以就系三减一加一，咁答案就系三啦。咁由跟住咧市中心咧，你又要去翻 Ipswich 啊，你可以搭翻火车，咁因为喺相同嘅区域噶，咁所以你系唔需要俾额外嘅费用，咁所以咧。答案就是如果你由 Binley 第三区去回 Ipswich 的第三区，你是需要给6.28，如此类推，有些复杂的，但是希望给大家一些概念。你说喂，看这个表是人都懂看，用不用你说样，其实是的。我今天就希望藉着这个表就给到一些启发。有什么启发呢？就是说如果你是住在第二个松，我们看第二个松，第二个松其实很近的，很近市中心的，即是说如果你是需要是上学啊，譬如你上大学的，又或者是需要上班的，基本上呢那些办公室的 office 都在市中心的，那第二区是比较理想，因为不是太远，而且很多华人的区域都在第二区的，譬如 Sunnybank， 那这里有些华人的区域是没有是印上在这里，因为这个图这么小，它怎么印得这么多东西，是不是？譬如其他环区域，好像是例如 Sunnybank Hills 啊、Egmont Plains 啊、Brancon 啊、Elchester 啊等等啦，我不详细罗列了。它们几乎都在这个南边的第二区附近。即是说呢住在第二区呢都是挺方便的。咁放车车费系唔贵，咁而且咧系有几多巴士咧去到呢个市中心。咁好啦，嗱我哋睇完呢个图之后咧，咁我哋就要计下数咯喂。咁你话喂，我哋喺 EP 33就讲到自己开车，咁我哋今日咧睇翻呢个图。啊，咁呢个图咧 EP 33咧就系讲过就系话，如果你系自己开车。咁每一年要几多钱呢？咁今日呢就唔详细讲啦。咁如果未睇嘅朋友可以睇返。咁就係话有好多杂费嘅。咁大概每一年呢，我当时嗰个约数呢就係4,600蚊左右啦。咁但係呢我今日呢就係精准啲。我嚟呢就係话原本个汽油係预多咗嘅。等你譬如话我想去旅行啊，去远行啊，去黄金海岸啦、阳光海岸啦，咁你要车油㗎嘛。咁我哋咧就今日咧就唔好计嗰啲，我哋净系计真实嘅实数啊，大概咧就每星期出几次街咁样。咁我哋就睇呢个数4,198蚊。咁我哋约数咧就系4,200蚊。咁就系话如果你一年嗰、那个要拥有嘅汽车嗰个费用，咁呢度咧我就冇计到嘅汽车嘅。嗰、那個成本價，即係話喂，我都要買架車噶嘛，我買個 Corolla 都有24,000澳元啦，係咪？或者23,000啦，買架或者Hyundai 嘅啊呢、這個南韓車嘅咁都可能講緊成17,000咁樣。咁所以但係我係冇計到，我當你係有能力一次過買到架車，亦都唔需要供車。呢、這個費用純粹係你一年要去營運呢架車，咁大概4,200蚊左右。咁如果我哋话喂，我而家我淨係搭公共交通工具，我搭火车，我搭船，乜都好啦。根据头先嗰个，咁我呢就做一个假设，就係话呢你係住喺第二区，咁你经常呢就係要搭两区左右啦，即係两个松左右，你唔会周围走嘅。咁究竟一年要几多钱呢？咁假设呢我係当你未返工。你亦都当你未返學嘅，唔需要返學嘅。一个礼拜呢，你譬如你话我出嚟三次呀，我周末当然出嚟行下啦。咁平日我亦都搵一日出嚟行下嘅。咁如果係当你係一个 couple 啦，两夫妇或者大家係男女朋友等等啦。咁你一日呢係需要16蚊左右。咁如果出嚟三日嘅话呢，咁一个礼拜40几蚊啦，差唔多50蚊啦。一年52个礼拜，咁就呢。咁你約數呢大概呢2,600蚊。咁你又喂三日
太少喎，咁好闷喎，我出嚟四日得唔得咁样？咁如果出嚟四日咧，我哋如此类推咁样计咧，就大概咧一年系需要3500蚊。咁你话喂，我唔系、哦，我日日要出嚟啦，出嚟 work 嘅，我日日都要出街行下或者系等等啦。咁要两个人嘅话咧，个费用咧一年大概系6000蚊左右。嗱，其实唔平嘅。咁有咩启发咧？启发咧，我就会觉得系有一个启发喺度嘅，即系有一个我睇睇下一条片，下一个 slide 就系话，如果你系退休人士，或者你系喂我唔嚟到呢度，我唔需要做嘢嘅，啊，我唔需要翻工嘅，啊，乜都好啦，咁你系唔需要日日出街嘅。咁譬如你日出街出得多都攰啦，都闷啦，系咪？咁你话我一个礼拜咧，我出四日街，啊，我而且每次咧，我系两个人出动嘅，啊，同埋你太太或者丈夫啦。咁一年睇翻头先个片啦，一年你系需要3500蚊。咁3500蚊对比起先头你养架车咧，系讲紧4200。咁你系悭咗700蚊。咁如果你话喂，我四日我都系出得太多啦，我咧就出三日够啦，周末星期六、星期日啊出去行下街，两公婆，又或者咧平日咧都会出嚟咧买下餸等等啊。咁你嗰个费用咧就会调低到2600。咁相比4200咧，你仲平咗啊，仲平1600蚊。咁即是话咧，如果系一个一对夫妇啦，如果你系唔需要经常出街嘅。你其实可以考虑下，淨係搭公共交通工具係唔需要搭，即係唔需要揸车嘅。係可行嘅，即係话喺数学上呢係可行嘅，的确係悭到钱嘅。咁但係即係你呢个纯粹数学计算啦，咁但係有架车其实方便好多嘅，我鍾意去边都得，又唔使係等车呀、排队等等。咁但係喺数学上呢，在这个即是纯粹计数你的确是可以悭到少钱。好了，另外一个情况就是说，根据这些数字我有什么启示呢，就是说如果你是留学生，又或者你是单身人士，那也都可能是悭到钱的。那为什么呢？如果你是留学生，那留学生当然要返学啦，那我就假设你呢，你返大学你返足5日的，就算你说不用上堂我都要返去做功课等等。咁另外2日咁梗要出嚟去行街呀，啊，睇下戏等等啦。咁你基本上7日呢都要出街嘅。咁我睇返上一条片。咁原本呢你係两公婆啦，即係两夫妇呢，咁出7日街係要6000蚊嘅。而家呢因为你係单身啦，你係一个学生，咁你一年呢3000蚊搞掂。咁相对起相比头先呢第一个片呢，认为一架车要4200呢，你是悭了1200蚊。咁的确呢，喺数学上呢是悭到钱。况且喺养车，即係话第一个 slide 嗰度呢，我哋係冇计到你嗰个係泊车费。即使话呢，我係当你係出街呀，因为如果你又话返大学，其实你返大学都要泊停车场㗎嘛。咁大学停车场好平嘅啫，几蚊嘅啫，以我所记得系3-4蚊左右一日。咁我已经冇计到落去嘅。咁即系话纯粹系搭巴士，你已经嚟悭到系1200蚊一年。咁其实咧系可能悭得更加多，因为冇计到嗰个系泊车费。咁第三个情况系乜嘢咧？咁第三个情况咧就系上班一族。咁假设咧你系两夫妇啦，或者系大家 partner 乜都好啦。咁两个都要翻工嘅，咁一年要咁翻工，当然系要翻足5日啦。咁另外咧就系话星期6日当然要出街买下餸啊，行下街啊。咁即是话你系基本上咧7日都要出街嘅。咁你话喂，我唔养车，我净系搭巴士嘅啫。根据我哋头先嗰个理论啦，即系两个松嘅计算啦，两个区域啦，你系需要6000蚊左右。咁究竟有冇赚到咧？有冇悭到咧？原来呢你睇返呢条数，原来喺呢个Brisbane 嘅市中心泊车嘅泊车费非常嘅昂贵。泊车我搵匀，基本上搵匀成个市中心最便宜嗰间都要19蚊一日。咁我将个约数要20蚊啦。
咁有啲咧贵到咧成22蚊啊、25蚊啊、27蚊一日。咁我系拣最平嗰个啊，20蚊一日啊。咁我当你，因为纯粹而家系计数啊嘛，一年52个礼拜啊，一个礼拜就100蚊噶咯，52个礼拜你又讲紧5200蚊，系泊车费，哇，非常嘅昂贵。咁一年5000几蚊泊车费，再加翻营运费4000几蚊。如果你话喂我相比，我净系搭巴士嘅啫，我净系搭公共交通工具火车、巴士，你悭咗3000几蚊，其实一条大数嚟啊。咁即是话咧，亦都俾到啲人嘅启示就喂我纯粹用交通工具，如果我系要翻工嘅话咧，其实系悭到钱嘅，因为最主要嗰、那个最花费，如果你揸车嘅话咧，就系、是、停车场嘅费用。咁你话喂，我如果系一个人翻工嘅啫，我另外一半咧就喺屋企咧就系、是、唔需要翻工嘅。咁即是话咧，你悭得更加多，可能系悭到系成4000-5000蚊。咁但系咧，我会喺呢个片嘅总结咧，我就会咁睇咯。凡事都唔好走极端啦，啊，即系唔好净系睇喂。我而家嘅计算全部系基于数学，啊，基于一个加减数嘅啫。咁但系我哋生活咧就系要讲质素嘅，即系话要讲系有个 quality 啊，即系唔系话喂纯粹话悭到好多钱喎，咁我哋又唔揸车啦咁，咁你咧会失到咗乐趣。咁我会建议咧就系话，车系要买嘅，啊，即系如果你屋企冇一架车，特别如果你系一家人啊，咁有埋小朋友啊。咁有架车系有好多方便啊，你去买餸咁啊，你又唔需要话特登啊搭巴士去买餸啊，啊亦都唔需要抽住啲餸行好远去个巴士站，咁亦都唔需要等巴士啊咁样，咁啊或者系可以接送啲子女放学啊咁样，咁所以车系要有嘅。咁但系咧，如果翻工嘅话咧，我就会即系极力建议咧，就系搭公共交通工具。咁因为咧，如果你用你架车去翻工嘅话咧，你是无啦啦咧，你多咗成5000几蚊嘅停车场费，咁呢个系一个非常大嘅数。咁所以我觉得即系总结就系话，车要有嘅。如果你系两夫妇，咁但系翻工咧，就系可以考虑下，用呢个公共交通工具啦，啊。咁而至于咧系单身人士嘅，又或者系啲留学生嘅，咁亦其实可以考虑下，即系直情系用交通工具啦，吓唔好买车啦。咁至于一啲嘅退休人士咁样，咁呢个两睇啦，呢个咧就佢哋嘅选择。咁但系喺数学上计到嚟咧，完全用交通工具咧都系可行嘅。咁希望咧今日呢个片咧系帮到一啲有需要嘅朋友啦。咁啊，或者特别系准备嚟移民嘅朋友啊，咁要计盘数咁样都要有个心理，大概使几多钱噶嘛，系咪？咁如果咧就网友咧系想支持下嘅，可以俾个 like 啊，又或者咧系加入我频道，咁甚至乎咧，如果你想更加支持我嘅话咧，系将我呢、這个网站或者我呢个片咧系广传开去啦。咁啊，多谢你。嗱，咁有收听片尾嘅朋友咧就好彩啦，因为咧我先头咧就系讲漏咗啲嘢，咁要补充翻就系话喺一个搭车嘅旅程里边咧，你系可以转车嘅。你亦都可以咧转唔同嘅交通工具，咁即系话俾个例子你，譬如你话我系住喺黄金海岸嘅，我咧就要去布里斯班翻工，咁你朝头早你可以转几种车嘅，你又可以咧先搭火车啊去到咧系布里斯班，然后咧就转巴士啊去你嘅目的地，咁甚至乎咧你话喂我要转一次小轮都得嘅，咁佢嘅收费就系话佢系睇你由边个松去边个松，夹埋用咗几多个松。就唔系睇你转咗几多次车，咁当然佢转车系嘅次数亦都有限噶，咁但系喺一般情况嚟讲都系足够嘅。咁希望呢啲资料咧系能够帮助到大家，咁啊多谢。